ఇది సండే ఈవినింగ్ మినీ వ్లాగ్. ఇంక స్నాక్స్ కోసం అయితే నేను ఇక్కడ చికెన్ పకోడా చేస్తున్నాననమాట. సో, చెప్పాను కదా 1 వీక్ సరిపడా నేను చికెన్ మ్యారినేట్ చేసి ఫ్రిడ్జ్‌లో అయితే స్టోర్ చేసుకున్నా అని చెప్పి. సో, అది ఇక చికెన్ పకోడా వేస్తున్నాను. ఒకరోజు చికెన్ పకోడా, ఒకరోజు గ్రిల్ లాగా పెనం మీద కాల్చడం, కర్రీ చేసుకోవడం ఒకరోజు ఇలా అయితే చేస్తూ ఉంటాను. ఇంకా దీంట్లో కాంబినేషన్‌గా నేను హోమ్‌మేడ్ మైనీస్ అయితే చేశాననమాట. ఆయిల్ ఏం లేకుండా ఎగ్ యూజ్ చేశాను. చాలా బాగా వచ్చింది. ఈ 2 రెసిపీస్ కూడా ఆల్రెడీ మన ఛానల్‌లో అయితే పోస్ట్ చేశాను గైస్. ఒకసారి చెక్ చేయండి. పిల్లలకి హోమ్‌మేడ్ మైనీస్ చేసి పెట్టండి. చాలా ఇష్టంగా తింటారు. సబ్స్క్రైబ్.